옵션 명가입니다. 자, 오늘 10월 23일 목요일이었고요. 국내 지수는 위클리 옵션 목요일 만기가 있었습니다. 자, 아침에 제가 외출이 잠깐 있어서 우리 교육생들에게 오늘 예상도를 먼저 드리고 이 정도 이렇게 흘러갈 것으로 예상이 되니 참고하시고 비슷하게 흘러가면 맞춰서 한번 대응해봐라, 이렇게 그림을 하나 드렸습니다. 자, 국내 지수는 지금 현재 고가 548.25 선물지수 고점 찍고, 지금 하단은 532 하단, 그리고 이제 오늘 마감은 537 이렇게 마감했어요. 윗거리가 조금씩 달리고 있죠. 에너지가 상승 강도가 조금씩 약해지고 있다는 거, 제가 얼마 전에 영상에서도 조정이 곧 올 것이다 라고 말씀드렸는데, 그 날에 이제 바로 그 다음날 또는 그 날부터 조정이 계속 이어지고 있습니다. 자, 분봉상의 흐름을 보면은, 자, 고점 찍고 내려왔고 다시 전고점을 회복하지 못하는 그런 모습 속에 있습니다. 자, 오늘 분봉의 흐름을 한번 볼까요? 자, 어제 상승이 종가 고가로 상승했고, 하지만 야간장 하락, 그리고 갭다운 하락, 추가 하락, 그리고 올라와서 자, 이렇게 상승. 자, 여기까지 오늘 저가 대비 고점 13포인트까지 이 변동폭이 굉장히 커요. 갭 하락과 추가 하락도 컸지만은 상승도 컸다. 하지만 다시 하락이 또 나오고 있다 라는 겁니다. 하락도 굉장히 컸죠. 자, 이런 모습. 자, 추가 하락이 나왔고, 상승 나왔고, 다시 하락할 것이다. 자, 이 내용입니다. 자, 우리 교육생들에게 아침에 8시 35분에 이런 그림을 드렸고요. 자, 추가 하락과 반등, 그리고 그 반등은 상승은 나오겠지만은 고점을 넘지 못하는 그런 제한이 있을 것이다. 근데 전일 종가 부근에서 저항이 발생할 줄 알았는데, 좀 더 한 3포인트 정도 오버슈팅 나온 다음에 다시 하락이 나왔어요. 그 점만 차이가 있을 뿐 하락 나온 건 동일했고요. 자, 우리는 저점과 그리고 고점 좀 더 이렇게 나왔죠. 이렇게 나와서 이렇게 하락했습니다. 근데 이 고점에서도 어디가 고점이다라고 제가 우리랑 같이 분석했죠, 여러분들. 우리 교육생들이랑 같이 분석했어요. 그 고점 자리가 532콜에 21.50포인트입니다. 한번 체크해 볼게요. 자, 532콜. 자, 여기 딱 나옵니다. 여기 21.50 딱 보이시죠? 그리고 차트로 보면은 어떻습니까? 자, 저가 15.30 기록하고 고가 21.50까지 올라가는데 선물지수가 상승하는 것이고 콜옵션이 상승하는 겁니다. 물론 이 큰 금액의 옵션 투자를 하는 것이 아니라 2에서 3포인트짜리 옵션으로 매매를 하시게 되는 거고요. 또 위클리 하시는 분들은 그만큼 위클리 콜옵션을 하시면 되겠죠. 자, 위클리 본 옵션도 각각 수익률이 어느 정도 나왔는지 한번 볼까요? 자, 570 정도 볼까요? 자, 저가 3.23 대비 5.49. 자, 100포인트는 좀 못 나왔네요. 자, 위클리 만기였으니까 위클리. 자, 만약에 532에서 올라온다 그러면 여러분들은 오늘 진폭이 보통 10에서 12포인트 나오니까 적당하게 537이나 540 접근하면 좋겠죠. 537 한번 볼게요. 자, 537 1.10 대비 7.88까지 약 700%, 600%, 700%가 상승하는 장이었고, 그리고 11시 50분쯤에 그 점심 무렵쯤에 21.50에 도달했을 때 모두 청산하면 돼요. 중간에 분할 청산하면서 가져가시고 끊어가셔도 되죠. 고점에서 팔았다가 저가에 다시 샀다가, 고점에서 팔았다가 저가에 다시 샀다, 이렇게 해서 끊어서 가도 되고요. 21포인트 가기 전까지. 그리고 이제 청산하지 않으면 어떻게 돼요? 다 제로 돼요.
그러면은 21포인트에서 다시 풋옵션을 접근했다면 어땠을까요? 자, 그러면 고가가 545에서 출발했으니 540이나 537을 접근하면 되겠죠. 일단은 540부터 볼까요? 안전하게 540. 자, 저가 0.15 대비 5.89까지 무려 이거 몇 배인가요? 자, 점심 무렵에 0.15 대비 5.89니까 수십 배가 발생했죠. 수십 배가. 자, 그러면서 제가 점심 먹으러 가기 전에 540, 537, 535 이런 가격들을 0.01부터 0.05 뭐 이런 가격에 살까 말까 이제 어떤 걸 살까 이렇게 고민하고 있었단 말이에요. 근데 교육생들이랑 톡 보내고 이제 교육하고 어쩌고저쩌고 하다 보니까 저도 베팅하지 못했는데, 그러고 오늘 대부분은 이제 집에서 먹거나 배달을 시켜 먹는데 오늘은 외출해서 나가서 먹게 됐어요. 그래가지고 점심부터 시작하는 하락세를 저는 베팅하지 못했어요. 중간에 일찍 들어와서 중간에 이제 먹긴 먹었는데, 자, 엄청난 풋에서 정말 큰 대박이 있을 뻔했죠. 537 콜옵션 같은 경우는 0.04예요. 딱 제가 원하는 그 가격대거든요. 가끔 저도 이렇게 휴지 근처 간 옵션을 잘 안 하는데 가끔 이제 장이 클 때 그럴 때 하거든요. 0.04, 0.05, 0.1까지 깔아놓으면 되잖아요. 그래서 버리는 셈 치고 잘 상승하면 좋고. 자, 그래서 가격도 그리고 금액도 부담스럽지 않고 이런 거 100개 사봐야 얼마 돼요? 얼마 안 돼요. 그러면 상승했을 때 수익이 엄청 크게 먹죠. 100만 원 투자했을 때 몇천만 원을 먹을 수도 있는 그런 종목이었습니다. 자, 3.73까지 무려 60배 가까이 6000% 가까이 상승이 나오는 아주 기염을 통했습니다. 자, 그리고 이제 하단에서 지수가 하단일 때 자, 이제 풋 그만 보자라고 말씀드렸죠. 오늘은 종가 베팅을 하지 않겠다. 오늘은 양광 모두 그럴 가능성이 크다. 그래서 결국에는 537 콜옵션도 마감은 어떻게 해요? 0.13에서 1포인트 근처에서 마감하게 되는 거죠. 그래서 3.73의 장중 액제라는 게 좋았다 라는 겁니다. 자, 추가로 우리 교육 내용 한번 봅니다. 자, 예상대로 쌍고 만들고 야간장 하락 나옵니다. 자, 예상도 보내드리니 참고만 하시고 오늘 안전매매 하자. 자, 오늘 잠깐 외출이 있다 뭐 이런 얘기고요. 자, 풋 들고 있는 분은 스위칭 해야 된다 그런 얘기 드렸고요. 콜도 좀 더 상승하겠다. 콜 목표가 보자. 자, 스위칭 양매수 했을 때 콜은 상승 좋고 풋이 그 손실률이 커지게 되면 풋 잘라내면 돼요. 그리고 콜에 더 올려주면 됩니다. 자, 쭉에서 이제 풋을 좀 봤다가 이제 콜로 전환한다. 콜로 계속 보고 있다. 뭐 이런. 조면님께서 예상도 판박이네요. 어찌 이런 예측이 나오는지 신기합니다. 신기할 거 없어요. 이거 상승장, 그리고 상승장의 횡보장, 그리고 다시 상승장 또는 하락장으로 전환할 때 이런 패턴들 하도 많이 관찰하고 공부했기 때문에, 그리고 교육 자료에도 있었죠. 자, 평일갭과 만기갭의 특징 강의에서 이 패턴이 나옵니다. 강의 영상에서 늘 유연하게 참 잘하시는데 대단하신 뭐 이렇게 해주셨고요. 자, 그리고 자, 그래서 상단에서 붕괴할 때 풋을 좀 봤는데 다시 올라와서 자기 일단 빼고 다시 보자. 자, 한 타임 쉬었다 볼게요. 그래서 추가 상승 나왔을 때 콜로 좀 더 볼 수 있었고요. 다시 붕괴할 때 다시 보자. 다시 붕괴할 때. 그래서 점심시간이든 오후 시간이든 그 중요한 라인이 붕괴될 때 우리 교육생들은 풋을 봤어야 됩니다. 오늘 예상도에 맞춰서 딱딱딱 나왔기 때문에 너무 재밌는 그런 파동이었어요.
자, 쭉 해서 그래서 지금 조종장이 진행되고 있다. 자, 오늘 영상은 뭐 여기까지 할까요? 그래서 자 이렇게 해서 이제 반등도 자 30분 차트 보면은 지금까지는 이제 이게 지금 쌍봉이에요. 쌍봉이고요. 20선에 쌍봉 나왔고요. 지금 이제 어제 한번 돌파, 오늘도 한번 이렇게 나왔는데 한번 볼게요. 이렇게 해서 자 여기서 20선에 쌍봉이고요. 그리고 5선에 또 쌍봉입니다. 자 그러면 무너지게 돼 있고요. 그리고 반등이 한번 나왔는데 중간에 20선 걸려져 20선에 저항 맞고 자 이렇게 가는 패턴입니다. 자 다시 한번 그려드릴까요? 자 여기 노란선 20선 있죠? 자 그동안에는 20선은 이렇게 한 번 더 올라와서 한 번 더 상승했단 말이에요. 근데 이번에는 저항을 맞을 것이다. 자 이렇게 보는 겁니다. 이거는 2평에 올리고요. 그죠? 여러분들 2평에 올리 계속 공부하라겠어요. 우리 교육생들. 모르면은 저한테 개인적으로 연락 주세요. 그러면 전화하면서 그리고 원격 수업이든 계속 해드리니까. 자 그리고 자 오늘은 선물님. 제가 보기에는 오늘은 선물님은 그 트레이더 기질이 있어요. 트레이드 그 기질이 있고 다만 그 베팅할 때 과감하게 들어가고 그리고 처음에 들어간 것을 익절하는 스타일로 가셔야지 처음에는 작게 들어갔다가 나중에 수익률 많이 들어갈 때 욕심내서 수량을 많이 넣으면은 그게 잘못된 투자 방법이라고 제가 누누이 강조드리고 있습니다. 그 부분만 고치시면 될 것 같아요. 근데 아직 시장의 원리에 대해서 아직 정확하게 이해를 못 하셨기 때문에 그런 실수가 나오는데 그래도 지금까지 잘 하고 계십니다. 야금야금 100만원 200만원씩 수익 내고 계시고요. 근데 수익 잘 내다가 한 번씩 뭐 100만원 200만원 이렇게 깨지는 거 손실 제한 철저하게 원칙 지키시고 그렇게 해서 차곡차곡 이제 승률을 만들어 가셔야 됩니다. 그래서 아까 연락을 주셨기 때문에 저녁에 추가 이제 교육을 한번 더 진행해 드리도록 하겠습니다. 자 오늘 영상은 여기까지 하겠습니다.